ރައްޔިތުންގެ މަޖިލީހުގަ މިއަދު ވާހަކަ ދައްކާއިރުގަ މެމްބަރުންގެ އިމްތިޔާޒުގެ ވާހަކަ ދައްކާއިރު، ކިތައް ރައްޔިތުން ޖަވާބުދާރީ ނުވޭ، ކިތައް ރައްޔިތުންގެ އިމްތިޔާޒާ ބާރާ. ދާދި ފަހުން މި ޑީއާރްޕީގެ އަލީ އާޒިމް މި ސްޓޭޝަން ހިންގަވާ އެންމެ އިސް ބޭފުޅާ. އުއްޗުއާ ދިމާލަށް އުއްޗުގެ ބޮލުގަ އެތައް ނުބައި ނުލަފާ ވާހަކަތަކެއް އަޅުވާ ދެއްކި. ކާކުތޯ އެތަނުގަ ހަގީގަތުގަ ތެދުވެރިކަމު އޭނާގެ ދިފާއުގެ ވާހަކަ ބުނާނެ؟ އެހީމަ އެތާ ތިބެގެ އެހެން މީހުންނޭ ކިޔާ ކޮންމެ ފަދަ ވާހަކައެއް ވެސް ދައްކަމެ. ހެއްދެވި ނެހެއްދެވިޔަކު އެކަމު މީޑިއާއަކު އެމީހުންގެ ވީޑިއޯ ދެއްކީމަ ނޫންނަމަ އެމީހުންނާ ބެހޭ ހަބަރެއް ގެނެސްދިނީމަ ތި ވިދާޅުވިހެން ގޯސް. އެހީމަ އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ވެސް ތިބެންޖެހޭނީ ސައިޒުގަ.